హాయ్ ఫ్రెండ్స్, ఈరోజు వీడియో వచ్చేసి ఒక డీజే సాంగ్ మీద ఉంటుంది, గోండి సాంగ్. వీడియో నచ్చితే మాత్రం ఒక లైక్ చేయండి, కామెంట్ చేయండి, సబ్స్క్రైబ్ చేసుకోండి. ముందుగా డెమో చూడండి. బీట్ మార్క్ ఓపెన్ చేస్తే ఇలా వస్తాయి. సో ఫస్ట్ బీట్ మార్క్ ఓపెన్ చేసి ఇక్కడ 1 by 1 ఫొటోస్ యాడ్ చేయండి ఫ్రెండ్స్. వాటి కోసం ప్లస్ ఐకాన్, మీడియా, ఫొటోస్, ఫోటో మీద క్లిక్ చేసి 3 డాట్స్ ఫిల్ కంపోజిషన్ ఏరియా బీట్ మార్క్ దగ్గర వచ్చి కట్ చేయండి. ఇలా 1 by 1 ఒకటి తర్వాత ఒకటి చేసుకుంటూ పోండి ఎండ్ దాకా. ప్లస్ ఐకాన్, మీడియా, ఫోటో, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ కట్. ఇట్లా 1 by 1 చేసుకుంటూ పోండి. వీడియో నచ్చితే ఒక లైక్ మాత్రం మర్చిపోవద్దు ఫ్రెండ్స్. స్కిప్ చేయకుండా చూడండి ఫ్రెండ్స్ ఎండ్ దాకా. సో ఎండ్ వరకు ఇలా 1 by 1 చేసుకుంటూ పోండి. సో ఫ్రెండ్స్, ఇలా ఎండ్ వరకు 1 by 1 యాడ్ చేసుకున్న తర్వాత ఇప్పుడు వీటి షేక్ ఎఫెక్ట్ పెడదాం. సో బ్యాక్ వచ్చి షేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే ఇలా ఉంటుంది. ఫస్ట్, సెకండ్, థర్డ్, ఫోర్త్, ఫిఫ్త్ 5 ఫొటోస్ ఉంటాయి. సో ఇవన్నీ తర్వాత ఫస్ట్ ఈ లాంగ్ ఫోటో లాస్ట్లో ఉన్నది కదా, దీన్ని కాపీ చేసుకోండి. కాపీ బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేసి ఇక్కడ ఒక ఫోటో ఉంటుంది 4 సెకండ్ 23 సెకండ్ దగ్గర. ఈ ఫోటోకి పేస్ట్ చేయండి. మళ్ళీ ఇంకొకటి ఫోటో ఉంటుంది ఇక్కడ 16 సెకండ్ 14 మిల్లీ సెకండ్ దగ్గర ఇంకో ఫోటో. ఈ 2 ఫొటోస్కి ఒక్క ఎఫెక్ట్ యాడ్ చేయండి. మళ్ళీ బ్యాక్ వచ్చి షేక్ ఎఫెక్ట్ ఓపెన్ చేసి ఇప్పుడు ఫస్ట్ ఫోటో పేస్ట్, కాపీ, బీట్ మార్క్ ఓపెన్ చేసి ఫస్ట్ ఫోటో మళ్ళీ 1 2 3 గ్యాప్ ఇచ్చి మళ్ళీ ఇంకొక పేస్ట్ 1 2 3 మళ్ళీ 3 వదిలేసి ఇది కూడా వదిలేసి ఇప్పుడు 1 2 3 వదిలేసి ఇక్కడ 1 2 3 3 ఫోటో వదిలేసి ఇంకో ఫోటో 1 2 3 ఫోటో వదిలేసి ఇంకో ఫోటో. ఇలా 1 by 1 లాస్ట్ వరకు యాడ్ చేయండి. బ్యాక్ వచ్చి మళ్ళీ షేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే ఇప్పుడు సెకండ్ ఫోటో ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి రెండవ ఫోటో నుంచి పేస్ట్. ఇక్కడ కూడా 1 2 3 ఫోటోస్ వదిలేసి పేస్ట్. ఇక్కడ ఇలా ఫోటోని వదిలేసి పేస్ట్. 1 2 3 ఫోటో వదిలేసి పేస్ట్. ఇక్కడ 3 ఫోటో వదిలేసి
ఫస్ట్ ఇలా 1 by 1 ఎండ్ వరకు చేయండి. మళ్ళీ బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేసి 1 2 2 ఫోటోస్ అయినాక మూడవ ఫోటో కాపీ. మూడవ ఫోటో కాపీ చేసి బీట్ మార్క్ ఓపెన్ చేస్తే ఇప్పుడు ఫస్ట్ సెకండ్ ఫోటో అయింది, ఫస్ట్ అయింది, సెకండ్ అయింది, థర్డ్ మూడవ ఫోటో నుంచి ఫస్ట్ మళ్ళీ 1 2 3 ఫొటోస్ వదిలేసి ఫస్ట్ లాంగ్ ఫోటో ఇక్కడ 1 2 1 లాంగ్ ఫోటో వదిలేసి తర్వాత ఒక్క ఫోటో వదిలేసి ఫస్ట్ 1 2 3 ఇక్కడ 3 ఫొటోస్ వదిలేసి ఫస్ట్ 1 2 3 వదిలేసి ఇక్కడ ఫస్ట్. ఇది కూడా సేమ్ 1 by 1 ఆఖరి వరకు చేసుకోండి. బ్యాక్ వచ్చి మళ్ళీ సేక్ ఎఫెక్ట్ ఓపెన్ చేసి 1 2 3 అయినాక నాలుగవ ఫోటో కాపీ. బీట్ మార్క్ ఓపెన్ చేస్తే ఇప్పుడు ఒక్కటే ఫోటో మిగిలి ఉంటుంది, ఒక్కటే. దీనికి ఫస్ట్ మళ్ళీ ఇక్కడ మూడు వదిలేసి ఇక్కడ ఒక్కటే ఫస్ట్. ఆల్మోస్ట్ ఈ ఫోటోకి ఎఫెక్ట్ పెడితే కంప్లీట్ అయినట్టే. ఇలా ఎండ్ వరకు యాడ్ చేయండి. ఎండ్ వరకు యాడ్ చేసిన తర్వాత ఇక్కడ మీ వాటర్ మార్క్ ఉంటే పెట్టుకోవచ్చు. నేను పెట్టుకుంటున్నా ఇట్లా. దీనికి ఎండ్ వరకు డ్రా చేసి కొంచెం ఇక్కడ కిందికి తీసుకొచ్చి ఇక్కడ పెట్టేసి రైట్. ఇప్పుడు షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని అప్లోడ్ చేసుకోండి. ఇంతే ఫ్రెండ్స్. ఈ వీడియో మీకు నచ్చితే ఒక లైక్ చేయండి, కామెంట్ చేయండి, షేర్ చేయండి. థ్యాంక్ యూ ఫ్రెండ్స్. థ్యాంక్ యూ ఫర్ వాచింగ్. జై హింద్.